అందరికీ నమస్కారం. నేను మీ సులోచన సంపంగి. చూడండి, మొన్నటి వరకు వర్షాలు పడినాయి కదండి. మొత్తం అంతా కూడా పాకుడు పట్టిన గచ్చు మీద ఈ రోజు మనం అల్ట్రా గార్డ్ తో డెమో చేద్దాం. చూడండి, ఇక్కడ పాకుడు మీద నేను కొంచెం అల్ట్రా గార్డ్ వేస్తున్నాను. వెస్టేజ్ అల్ట్రా గార్డ్ లిక్విడ్ ఇలా వేసి కొంచెం సేపు కూడా నేను టైం ఇవ్వలేదండి. వెంటనే ఇలా బ్రష్ చేశాను. చూడండి, మీకు అర్థం అవ్వాలని చుట్టూ రుద్దకుండా మధ్యలో మనం ఎక్కడైతే లిక్విడ్ వేసామో అక్కడ వరకే నేను రుద్దుతున్నాను. చూడండి, ఆ బ్రష్ తో చూడండి, ఈ పాకుడంతా కూడా పోయి ఎంత క్లియర్ గా ఉందో చూడండి. మన బండలు అనేవి టైల్స్ కానివ్వండి, బండలైనా సరే పాకుని ఇట్టే ఈజీగా తీసేయగల ఒక మంచి ప్రోడక్ట్ అండి. బాత్రూమ్సే కాకుండా మనం ఎక్కడైనా సరే పాకుడున్న దగ్గర కూడా ఇది యూజ్ చేసుకోవచ్చు. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.